హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్ చిన్నస్నెస్ట్. సో మన వీడియోస్ మీకు నచ్చినట్లయితే వీడియోస్కి అయితే లైక్ ఇచ్చేయండి, అలాగే మన ఛానల్ని కూడా సబ్స్క్రైబ్ చేసుకోండి. ఇంకా వీడియోలోకి అయితే వెళ్ళిపోదాము. సో ఇక్కడైతే మెంతి వాటర్ అయితే ఎంటీ స్టమక్తో తాగుతున్నాను. సో ఇది ముందు రోజు రాత్రి మెంతుల్ని ఒక గ్లాస్లో వేసుకొని వాటర్ వేసేసి ఓవర్ నైట్ సోక్ చేస్తాం, రాత్రంతా అలా ఉంచేస్తాము. మార్నింగ్ ఎంటీ స్టమక్తో తీసుకుంటాం అనమాట. సో అలా తాగేశాక రిమైనింగ్ మెంతులు ఉంటాయి కదా, అవి నేను ఇక్కడ చల్లుతున్నాను అనమాట మట్టిలో. సో మెంతాకులు వస్తాయని ఇలా ట్రై చేశాను, యాక్చువల్లీ సక్సెస్ కూడా అయ్యింది. సో దీని ద్వారా వచ్చిన మెంతాకులతో నేను చపాతీ కూడా చేశాను. ఆ వీడియో కూడా బిఫోర్ నేను అప్లోడ్ చేశాను. యాక్చువల్లీ ఈ వీడియో నాకు మిస్ అయింది, ఇప్పుడు కనిపించింది, అందుకని ఇప్పుడు మీతో షేర్ చేస్తున్నాను. ఒకవేళ కొంతమంది అలా పాడేయకుండా ఇలా మట్టిలో చల్లేశారనుకోండి, మనకి కొన్నైనా మెంతాకులు అయితే వస్తాయి, మొత్తము బ్లూమ్ అవ్వవు, కొంచెమైనా వస్తాయి అన్నమాట. సో అదైనా బెస్టే కదా అని చెప్పి అలా ట్రై చేశాను, వచ్చాయి. సో నాకైతే చాలా హ్యాపీ అనిపించింది. ఇంకపోతే ఇక్కడ నేను జొన్న జావ అయితే చేసుకుంటున్నాను బ్రేక్ఫాస్ట్కి. సో ఈ వీడియో అయితే నేను రాగా అలాగే పెట్టేస్తున్నాను, ఐ మీన్ వితౌట్ వాయిస్ ఓవర్తో నేను ఈ వీడియో పెట్టాలనుకుంటున్నాను. సో వితౌట్ వాయిస్ ఓవర్తో వీడియో అయితే చూసేయండి. హోప్ వీడియో మీకు నచ్చినట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ కూడా చేసుకోండి. ఇంకైతే కంటిన్యూ అయిపోతుంది. వితౌట్ వాయిస్ ఓవర్ ఇది చాలా బాగుంది అనిపించింది, అందుకే ఇలాగే పెట్టేస్తున్నాను.
సో ఇక్కడ డ్రెస్సెస్ ఆర్గనైజ్ చేసుకుంటున్నాను. లాస్ట్ వీడియోలో శారీస్ ఆర్గనైజ్ చేసుకున్నాను 2 బ్యాగ్స్లో, మొత్తం 4 బ్యాగ్స్ వచ్చాయి. రిమైనింగ్ 2 బ్యాగ్స్లో నేను ఇవాళ డ్రెస్సెస్ ఆర్గనైజ్ చేసుకుంటున్నాను. ఇవేంటంటే మాకు ఇక్కడ గోడకి పెచ్చులు ఊడిపోయి ఆ సున్నమంతా కూడా డ్రెస్సులకి శారీస్కి అంటేసుకుంటుంది. దానికోసమే నేను బ్యాగ్స్ అయితే ఆర్డర్ పెట్టుకున్నాను అనమాట. ఇక్కడ ఒక డ్రెస్కి కూడా చూపిస్తాను. సో ఈ డ్రెస్కి కూడా సున్నమంతా అయిపోయిందనమాట, తెల్లగా వచ్చేసింది. సో చూసారా, సో దానికోసమే బ్యాగ్స్ అయితే ఆర్డర్ పెట్టుకున్నాను. ఈవెన్ కబోర్డ్స్లో పెట్టుకున్నా కూడా మనకి ప్రాబ్లం అయిపోయింది. సో అందుకని ఈ బ్యాగ్స్లో అయితే నీట్గా ఆర్గనైజ్ చేసుకున్నాను. పైగా స్పేస్ కూడా మనకి యూటిలైజ్ అవుతుంది. సో పెద్ద బ్యాగ్స్ కాబట్టి లాంగ్ డ్రెస్సెస్ అన్నీ కూడా పెట్టుకున్నాను. ఇక్కడ చూపిస్తున్న ఈ 2 శారీస్ కూడా ఒక షార్ట్ వీడియో కూడా చేశాను, చాలా బాగుంటుంది. ఇది మా అమ్మ పట్టు చీర. సో నేను ఆవిడ పట్టు చీరని డ్రెస్గా కుట్టించుకున్నాను అనమాట గుర్తుగా. సో అమ్మే చెప్పారనమాట, కుట్టించుకో నువ్వు, నేను ఎలాగో కట్టుకోను కదా అని చెప్పి. సో అందుకని డ్రెస్గా కుట్టించుకున్నాను. కుట్టించుకొని కూడా ఆల్మోస్ట్ 7 years అయిపోయింది. ఇంకా కింద శారీ, రోలింగ్ శారీ ఉంటుంది, అది కూడా చాలా బాగుంటుంది. సో అది అక్కది కూడా నేను డ్రెస్ కుట్టించేసుకున్నాను. అది కూడా చాలా బాగుంటుంది. ఈ రెండిట్లతో నేను ఒక షార్ట్ వీడియో కూడా పెట్టాను, ఒకసారి వెళ్ళి చెక్ చేయండి. ఇక్కడ వేసుకొని చూపిస్తున్నాను అనమాట. చాలా బాగుంటుంది ఈ కలర్ కాంబినేషను, బ్లూ విత్ డార్క్ బ్లూ కదా, చాలా బాగుంటుంది, ఎవరికైనా బాగుంటుంది. ఇలా బ్యాగ్స్లో అయితే ఆర్గనైజ్ చేసుకున్నాను డ్రెస్సెస్ అన్నీ కూడా, సో దట్ నాకు కబోర్డ్స్లో స్పేస్ మిగులుతుంది. దాన్ని నేను వేరే పర్పస్కి ఉపయోగించుకోవచ్చు. ఈ బ్యాగ్స్నే ఆ కబోర్డ్స్లో అయినా పెట్టేసుకోవచ్చు. కాకపోతే ఈ బ్యాగ్స్ కొంచెం పెద్ద వచ్చాయి అంతే, బట్ స్టిల్ నా కబోర్డ్స్లో అయితే సెట్ అయిపోయాయి. సో ఈ బ్యాగ్స్ని డైరెక్ట్గా నేను ఆ కబోర్డ్స్లో పెట్టేసి అవసరమైనప్పుడు తీసుకోవచ్చు. ఇప్పుడు ఇందులో పెట్టిన డ్రెస్సెస్ అన్నీ కూడా మనం రేర్గా వాడతాం కాబట్టి ప్రాబ్లమే లేదు. సో అవసరమైనప్పుడు ఆ బ్యాగ్స్ ఓపెన్ చేసి డ్రెస్ తీసేసుకోవచ్చు. సో నాకైతే బాగా హెల్ప్ఫుల్ అయ్యాయి. వీడియో ఇక్కడితో ఎండ్ చేసేస్తున్నాను. మళ్ళీ ఇంకో వీడియోతో కలుద్దాం.